ভাইসাব, হে তো আবু আইছে না ভাইসাব, আমি তো তার অপেক্ষা করিয়ার। ফোন তো দিয়ার ভাইসাব, বারবার খালি কাটিয়া দের। হে আইউক, আইয়ারলে বাদে আপনারে কল দিরাম ভাইসাব। জি, জি, আমি তার অপেক্ষাত ভাইসাব। ওয়ালাইকুম সালাম। ওই বা আয় না কেনে, খালি ফোন। হ্যালো। জি ভাইসাব। কই বা তুমি? অউ তো ভাইসাব, আমি আইছি। আচ্ছা, আচ্ছা, সকাল আও, সকাল আও। বউত বড় এক ঝামেলার মাঝে আছি। বিচারার টেকাগুন আইয়া হারলে পৌঁছাইয়া দিলে তো শান্তি। আও বা, আও বা। আমি তুমার অপেক্ষা করিয়ার, অত দেরি করলা কেনে বা? আইতাম তো মইনু ভাইসাব টেকা লইয়া, অত টেকার ব্যাপার। বুঝছি, তে তো অত সময় লইয়া আগুন বারইতে আছি। আচ্ছা, বাক্কা কষ্ট করছো, কিছু খাইলাও? না ভাইসাব, কিচ্ছু খাইতাম না। না বা, কিছু একটা খাও বা। ভাইসাব, ভাইসাব, আমার জরুরি কাম আছে, খাইতাম না। আচ্ছা, তে কষ্ট করলায় রে ভাই। আচ্ছা ভাইসাব। ইয়াল্লা, বিচারারে ফোন দেই, টেকা তো পাই গেছি। ফোন না দিলে। হ্যালো। ভাইসাব, জিলাপি আছে নি? ভাইসাব, আমি ভাইসাব পাইছি টেকা তো, বুঝছইন নি কিতা কইছি? ইয়াল্লা, ইটা বেতলা রে গো। জি, জি। ভাই, আপনারে অসংখ্য ধন্যবাদ। আমি তো মনে করছিলাম ভাইসাব, খালি মানুষ মানে সুসময়ে পাশে থাকে, দুঃসময়ে কেউ থাকে না। আপনে আমার দুঃসময়ে পাশে আছইন। জি, জি। আচ্ছা ভাইসাব, তারা তো টেকা পৌঁছে আপনারে ফোন দিবো। অসংখ্য ধন্যবাদ। জি, আসসালামু আলাইকুম। ও ভাইসাব, জিলাপি আছে? আমার 1 কেজি জিলাপি লাই। ও ভাই, ইগু কিতা জিলাপির দোকান নি, আপনারে জিলাপি দিতাম 1 কেজি? কিতা মাতিরা আপনে? ও আচ্ছা, তে কুটি গজা আছে না? আমার খেসরা বাইচ্চা না নি, ও কুটি গজা খাইতো খান দে। না, ইতা কিচ্ছু না, চিপস আছে, কেক আছে, আর ইগু যে চিল্লা আপনে। ও না। ও, ফোন দিলাইছে ভাইসাবে। আচ্ছা, ও বা, লইয়া আইরাম, লইয়া আইরাম টেকা। আচ্ছা, রাখো। ওই যা। ইতা কিতা বেতলা নি? না, বেতলা না, বালা আছে। একটা 5 টেকা, কয়টা ইতা? না, না, ইতা খাইতে, আচ্ছা, বাইচ্চাইন্তে খাইতে পারবো নি? বাইচ্চাইন্তর লাগি তো ভাই, ইগু বানাইছে ও কোম্পানি, দিতাম নি কয়টা? না, ইতা তো কালার দেওয়া, দেখা যায়, বাইচ্চাইন্তর ক্ষতি অইযিবো। আচ্ছা, আমার লওয়া দরকার। এই, লো ভাই। কিতা লইতাম? ইখানো জিলাপি নাই, কুটি গজা নাই, বাতাসাও নাই। আচ্ছা, ও ভাইসাব, ও রসগোল্লা আছে নি? আরে ভাই, কেউ কইরা জিলাপি, কেউ কইরা মোনাক্কা, কেউ কইরা রসগোল্লা। ইটা কিতা রসগোল্লার দোকান? ইখান ভুসিমাল, ভুসিমাল কিতা নিতা? আচ্ছা, বুঝছি না, কই ও আখতর মিঠাই কুনানো হয়, মো আলাইর করে আছে নি কান্দা কাছা হইছে। ও বা, তুমার নাম কিতা? আমার নাম অইছে খাকরাইন। তার নাম? আমার নাম পবন। ভাইসাব, এ একটু আড়ুয়া, বুঝছো নি? ও আপনে তাপনে কুনানো কিতা মাততো, এ আটকান্তি নাই তার। আমি অইলাম রহিম আর এ অইলো করিম। রহিম আর করিম, জি। আপনারা কুচ্ছু নেওয়ার অইলে আমার থাকি নেউক্কা, আমি নানান ঝামেলাত আছি, আন্না লইয়া হরউক্কা। ও না, আমরা আল্লাহ করতে কইরাম। আচ্ছা, আচ্ছা, অসুবিধা নাই। ও 5 টেকা নেউক্কা। কিছু নেওয়ার না, আমার নাম পবন, আমি কইছি পবন। ও কইছে, আন্তাজি মাত, দেখ। এ নাম রহিম আর করিম, কই থাকি যাইতে বাধা খাদা। এই ডাকাতি। ও তো গুতো আইছিল আমার দোকানে। হায় হায় রে ডাকাতি, অখন কই ইদুগুরে কই পাই আমি? আমার সব টেকা চুরি করিয়া নিছে কি দেখরা নি কারবার? হ্যাঁ? চউখর পলকে কাম লইলো ওটা। ডাকাতি, অখন আমি তারে কিলা বুঝ দিতাম? আরেক বেটার কাছ থাকি ঋণ করিয়া আনলাম, আমি ঋণ মারতাম করি, অখন কও আমি কিলা ঋণ মারতাম আমি তো? কার মুখ দেখিয়া যে আমার বিয়ানটা অইছিল, আমার কিচ্ছু বালা লাগে না, কিচ্ছু বালা লাগে না। অখন আমি কিলা আমি বুঝ দিতাম, আমি ও গিয়ে বার 4 টেকার লাগি, আমার বালা লাগে না রে আল্লাহ। কেনে আমার কপালে ই দুর্দশাটা আইলো, আমি কিচ্ছু বুঝিয়ার না। তোরে কইছি, এই, তোরে 100 দিন কইছি না, মাইনষর সামনে অতটা মাততে না। আল্লাহ, জলদি আও, জলদি আও, সময় যারগি। কুন বেলা যাইমু আর কুন বেলা আইমু। ইয়া আল্লাহ, আনতে সময় লাগবো না। ধরো, তখন নিয়া তিন কত মাঝখানো রাখিয়া আইবো, বুঝছো নি? আর হুনো, রাখিয়া যে সময় আইবা না নি, করে দি চাইও না। মাই, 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 মাই। করে দি যাইতাম না, করে দি চাওন যাইতো না। এছাড়া তারা লোক দি ধরি দিব না, নি? আচ্ছা, যাই হোক, কিতা কিতা দিছো কেন? তুমি তো অতটা চিন্তায় না, অতটা জিকাও কিতার লাগি, হ্যাঁ? তুমারে আমি কইছি, ওগুন নিয়া তিন রাস্তার মুখো রাখিয়া আইতে, তুমি রাখিয়াও, অতটা জিকাও কেনে? আচ্ছা, রাখি আইরাম, অত তরস তো অইও না, অত উলি করিও না। আচ্ছা, কইলজার, ও যে তিন রাস্তার মুখো নিয়া বুক রাখিয়া আইমু, আমার যত জ্বালা যন্ত্রণা আছে, যত অসুখ বিসুখ আছে, যত কষ্ট আছে, সব কিতা নিবারণ অইবো নি? আর জীবনে তাই আমার শরীরে লেফটিয়া থাকতো না এত, আমারে আইয়া সান্ত্বনা এত, আমারে আর বিরক্ত করতো না এত। আমি শান্তি মতো ধীরে ধীরে নিটান্ডা ঘুমাইতাম পারমু তো। আমি একটা জিনিস বুঝি না, তুমি এক মুখে অত প্রশ্ন কিলা করো, হ্যাঁ? আমি কিতা কবিরাজ নি? আমি কিতা হকলতা কইতাম পারমু নি? কবিরাজে কইছইন, অগুন নিয়া রাখিয়া আইতা তিন রাস্তার মুখো। জিন ভূতে আইয়া যে সময় ভুক ইগুন খাইলিবো, তারার পেটো গিয়া ইগুন হজম অইযিবো। তখন যেতা তুমার জ্বালা যন্ত্রণা বেমার আজার আছে, তা কমি যিবো। অখন ইগুন খাওয়ার বাদে না বুঝতাম, এখন তো আর আমি কুনতা কইতে পাররাম না। ও মাই, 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 কইলজারুন, তুমারে কুনু কিছু জিকা করা যায় না, তুমি সেত করি উঠো। কিতার লাগি হি? ই কবিরাজ অগু তুমার পরিচিত, অতার লাগি আমি তুমারে জিকা কররাম। নিয়ম নীতি প্রত্যেকটা জিনিসরও আছে কিন্তু। অউ যে তাইন দিলা, ই যে ভুক টুক, অগুনে ঠিক মতো দিমু, তারপরে তারা খাইবো, হজম অইবো, আমার কমবো, ঠিক আছে। অউ বিষয়টা তুমার কাছে তো আমি বুঝতাম অইমু, যেহেতু তুমার লগে একটা আলাদা সখ্যতা আছে ই কবিরাজর। ই কবিরাজরে তো আমি চিনি না জানিও না, আমি যেহেতু চিনি না জানি না, অতার লাগি আমার মনের মাঝে কৌতূহল বেশি, প্রশ্ন করার বেশি। অত সেতো কেনে, হে? ই আজাইরা মাত মাতলে আমি সেতমু না নি, হে? আজাইরা মাত কথা যে মাতো, হকল সময় তুমার খালি প্রশ্ন করা লাগে। অখন ইনো মাতিয়া সময় নষ্ট করিয়া লাভ আছে নি? তাইন কইয়া দিছইন ঠিক দুইপুরি বেলা ইগুন নিয়া রাখতে। তুমি মাতিয়া প্রশ্ন করিয়া লাগে সময় পার করি দিবা। সকাল যাও নিয়া অগুন রাখিয়াও। আচ্ছা, আচ্ছা, অত উলি করিও না, অততা উলি আর অত অস্থির অও কিতার লাগি? দিরাম আমি, দেও। এই, ও কিতা করলা? বাম আত দি ধরো কিতার লাগি? ও তো তুমি বিসমিল্লাহ তো লাগাই দিলা খুশি। বিসমিল্লাহ কইয়া ডাইন আত দিলো। বিসমিল্লাহির রহমানির রহিম। যাও। সকাল সকাল যাও। ও দেখি, তা কথা তিন রাস্তার মুখো রাখি দিতাম। যেখান কইছি, যেলাখান কইছি, এক কথা বারবার কইতাম পারতাম না। অলা সুজা নিয়া রাখিয়া আইবা, আর পরে দি চাইবা না। বুঝছো নি? রাখিয়া রুশে আইবা। যে সময় থইবা, সময় ওয়া ধরিয়া থইও। আচ্ছা, কইলজারুন, আমার মনের মাঝে আরোটা প্রশ্ন আইছে। যেমন ধরো, আমরা সময় ফুরিতারে খানি খুরাক দেই, ভাত দেই, বা সারে যখন খানি দেই আমরা, তখন যদি তারা খাইয়া যদি পেট ভরে না, তখন ফুরিতাইন্তে উতাম করে না? হ্যাঁ? তখন কেন জিন ভূতরে যে চাইরটা যা আমরা নিয়া দিলাম, তারা যদি খাইয়া যদি পেট ভরে না, আসলে তাহলে ঝামেলা করে। ইস, তুমি আসলে মাতিয়া না নি, ও দুইপুরি বেলাখান যাওয়াই নি রে, বুঝছো নি? ও তুমি কিন্তু বেশি বেশি মাতো। আগে মানে মাতরা যে হেঙ্গা অয় না, অইলো গি তুমি অইলা গি মানুষ। যাও, যেখান কইছি অলা নিয়া রাখিয়াও। আচ্ছা, কিছু জানা থাকলে আমার একটা ফুঁ দিয়া দেও। জিন ভূতর লগে কারবার, তারারে খানি দেওয়া যায় না, যদি আবার তারা বেরিয়ে যায়। জিন ভূত কিতা তুমার লগে লগে যার নি, হ্যাঁ? তুমি কোন রাখিয়া আনলে, তুমি হরিয়া আনলে বাদে তারা খাইবো। যাও। তারার লইও তো খেলাধুলা করবো, তারার লাগি খানি দিয়া যাইরাম। যদি তারা আবার ফুঁ দিলাম, দিলাম, দিলাম। তুমার বেমার আজার তাও কমার দরকার নাই। একটা ফুঁ দিয়া দেও, একটা ফুঁ দিয়া দেও। যাও। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। বাবা, তুমি রক্ষা কইরা আমারে মাবুদ। যাইরাম, দোয়া রাখিও। যাও, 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 আল্লাহর নাম লইয়া যাও। ইয়া, কোন খন্নাসর ফুড়িয়ে কও চাইন, আমার জামাইগু তারে খন্নি করলো, হে? আমি বেটি আছি, কুনু লাখান সংসার করিলাম। কিগুর এমন হিংসা হামাই গেল যে আমার জামাইরে ওই খন্নি করা লাগলো। ইয়া আল্লাহ, তুমি আমার জামাইর বেমার আজার হকলতা বালা করি দেও। আর ও খন্নাসনির নজর থাকি আমার জামাইরে রক্ষা করো। সাবধানে যাইও, পালাইয়া উলাইও না। তোরে 100 দিন আমি কইছি যে তুই ইলা আফরে তাফরে মাইনষর লগে মাততে না, বুঝছস? তোর মাতর কথার মাঝে কুনু ইসকালাম নাই, নীতি কান্তি নাই, দাড়ি কমা নাই। তুই অকল জাগাত মাতো যাস কিতার লাগি? হারছিলে নু, বাঁশ খাওয়াইয়া। 100 দিন কইছি। যা, আগে নাসির বিয়া অয় না, আগে নাসির বিয়া অয় না। আমি কিতা করতাম তে? আমার নাম পবন। ই সময় তুমি এমন এক নাম কইছো, আমরা গ্রামের মসজিদর ইমাম সাবের নাম নু একটা গুনা অইবো, ইমাম সাবের নাম বেচিয়া খাইলে। এই, তোর বাপরে, আমি পয়লা কিতা কইছলাম? আমার নাম খাকরাইন, তোর নাম খলই, দুসই, নুরা, ওতা কইছলাম ফুফা টুফা। তুই কেনে তোর নাম কইলে? হকল জাগা নাম খোয়ার ফুটাইবা। তুমি কিতা এমপি মন্ত্রী অইতায় নি? ধরা খাওয়াইলাম না, মানষর নাম খাকরাইন, উড়া, দুসুন, খলই, ওতা অয়। ওই, ফুরইন অয়, ঝাড়ু অয়, জুতা অয়। না বাচ্চা, বেটা বেটিন্তর ঘরো একলা মার 1 লাখ। আইছি নিজর গাঁও দেশ ছাড়িয়া, বারা এলাকা, এ এলাকাত। অখন যদি তোর মাতর লাগি ধরা খাইলে, তে তো শেষ, মাইনষে উলা চেঁচা দিবো। বারা এলাকাত আইছো করি তুই আর ওলাখান মারা মার। আর ওমার। অইছে। থামাইস না, থামাইস না। কইলাম নু মুখ বন্ধ করতে, থামাইস না কইছি, না আরো খকটা দিমু, চাউ বানো। এক রাস্তা, দুই রাস্তা, এক, দুই, তিন। বলো তো আগে। বলো তো রাখি, বিসমিল্লাহির রহমানির রহিম। ইয়া আল্লাহ। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও জিন, ও ভূত, নগদে দেখি কান্দাকুটি আরম্ভ করিল্লা। আমি অসময় কইছি আমার বউ কইলজারুনরে বলে খানি খুরাক দিত। ইতা খানি দেখলে আপনারার ফুসতো না, আপনারা কান্দাকুটি করবা। ওয়াল্লা। ও জিন, ও ভূত, আমারে কিচ্ছু কইও না, আমার কুনু দুষ নাই। আমি আমার বউরে কইছি বলাইয়া দিত, বলাইয়া ভুক দিত, তাই কমাইয়া দিছে। তাই বাড়িত আছে, বাড়িত আছে, তাই নিকে ধরুকা, আমারে কিচ্ছু কইবা না। ওয়াল্লা। বেদনা করে, বেদনা করে। ওয়াল্লা, একবারে নগদ, এবারে নগদে তারা কান্দাকুটি করে। কয়, আপনারা তো দেখা যার না। ও জিন, তুমি আমার চাচা, তুমি আমার দাদা, তুমি আমার আপন লাগো। আমারে কিচ্ছু কইরো না, আমি ভুক দেওয়াত আইছি, তুমরা খাইতায় বালা বুরা। খাইয়া লও তুমি আল্লাহ, আমার বাপ বার কমে যিবো, আমার বেটার কমরো ধরা। ও জিন, ও ভূত, কান্দবা না, কান্দবা না। ও জিন ভূত, ও জিন ভূত, আমার বাড়িত যাইবার লাগি দেও, আমারে ইলা আটকাই রাখিলা এখানে তুমি তাইন। ও আল্লাহ, কই আপনারা? আপনারা আউক্কা, আইয়া খাইলাউক্কা, আমার বেমারটা কমাইলাউক্কা, আমারে ডর দেখাইবা না। কই আপনারা? অখন দি কান্দরাও না, আবার ভুকও খাইরা না। ও জিন ভাইসাব, ও চাচা, ও নানা। আস্তে, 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 এরে। এরে, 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 ইসিন, ইসিন তুমার খানি। তুমার লাগি তাইন আনছইন। তুমি খাইতায়, আস্তে আস্তে খাও, আস্তে আস্তে খাও, আস্তে আস্তে খাও। আস্তে আস্তে। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমারে না, সালাম অনো দিলাও। খানির সালাম না। আর তুমরাও এমন সময় টাইমে বেটাইমে ভুক দেওয়া শুরু করো, আমি এরারে ঘরো রাখতাম পারি না, বুঝছো নি? ছয়টা লাগাইছি তান লগে, 7 নম্বর টাইম একটু পাগল উশৃঙ্খল। তুমি এমন বাটে ডাক দিছো, তুমি ভুক লই আইছো, আস্তে আস্তে। তাইন ঠিকতা পারছইন না, আমি করে করে কুত্তা লাখান দৌড়িয়া আইছি, বুঝছো নি? খাইয়া তান অজম অইয়া হারলে তুমার বেমার আজার যেতা নিয়ত করিয়া দিছো, কমি যিবো, কমি যিবো, কমি যিবো। আস্তে আস্তে খাউক্কা, আস্তে আস্তে খাউক্কা। তে আপনে কে? আপনে কি তাইনর পাহারাদার নি? হাছা কইরা কইন, আমি ডরাই, আমার জ্বালা যন্ত্রণা বেশি, বেমার আজার বেশি, আমার একবারে কমি যিবো তো। আর তাইনর লগে আপনে কিতার লাগি থাকইন? আপনে তো মানুষ লাগের, হ্যাঁ? ধুরো, তুমি পাগল না তা? আমি মানুষ, আমি কেনে তারার পাহারাদার অইতাম? তো আস্তে আস্তে, ফাতা খাইন না যান, ফাতা খাইন না যান, ফাতা খাইন না যান। আরো দিবা, আরো দিবা, বুঝছো? ই ভুক শেষ ভুক না, বাদে গরু পাঠা বকরি হকলতা রইছে, আপনারা শান্তি থাকইন যে। আমি মানুষও, কিন্তু সাধারণ মানুষ না। আমি অনেক সাধনা করিয়া, বুঝছইন নি, আমি বিভিন্ন জাগাত জিনবন্দি করিয়া রাখি, জিনরে দিয়া কাম কাজ করাই। মনে করতা পারইন জিনর ঠিকাদার আমি। ও মাই, মাই, মাই। তে তো দেখা যায় আপনে আসল বাবা, আপনার আতো রিমোট কন্ট্রোল। ও বাবা, বাবা গো, আমার বেমার আজার কমবো নি গো বাবা, আমারে কে খন্নি করছে, কিতার লাগি খন্নি করছে, আমি কিচ্ছু কইতাম পারি না। যন্ত্রণা আমার, জ্বালা, ঘুমাইলে শান্তি পাই না, ঘুম থাকি উঠার পরে শান্তি পাই না। আমার সব জ্বালা যন্ত্রণা কমবো নি, আমি ভালা অইমু নি? ধুরো মিয়া, আসলে তো তুমার জানো উসাটুয়া লাগাইল, বুঝছো নি? উদান মাদান হকলতা যুদি হকলে কইতো পারতো, তাইলে সবে জিন সাধনা করিয়া বন্দি করিয়া রাখিতে পারলো না। তুমার কিতা সায় সমস্যা, ইতা বইয়া বালা করি আজিরাত করিয়া তারারে জিকাইতে অইবো। তারা কিতা অলা অবশ্য নিজে সব সময় তুমারে হকলতা কইতা। একটা সিস্টেম আছে, ইতা নিশাবালা আসন টাসন দিয়া বওয়া লাগবো, এর বাদে তুমার কিতা করলে ভালা অইবো, তুমার সমস্যা কিতা, কুনানো যাওয়া লাগবো, কিতা আনা লাগবো, ইতা তারা কইবা, আমি না। আর আরোটা সুসংবাদ তুমার লাগি, তুমি যে খানিটা আয়োজন করছো, তুমার ভুকটা খুব সুস্বাদু অইছে এবং সুঘ্রাণ। তুমার খানির ঘ্রাণে তারা বাড়িত ঠিকতা পারছইন না, দৌড়িয়া আমারে তো নাকো দড়ি লাগাই লই আইছো, বুঝছো নি? তবে আরোটা জিনিস, জিনিস অইলো গিয়া আর 3 বারং 72, আরো যুদি 72 ঘন্টা তাইন তুমার বাড়িত অবস্থান করিলাইন, তাইলে তুমার সব সমস্যা সমাধান করিলিতাম। ইয়াল্লা, হাছা কইরা নি বাবা? হাছাউ কইরা। আপনার কাছে আসছি বাবা। আচ্ছা বাবা, জিন বেরে তো দেখা যায় না, তাইলে দিকে আমি দেখে নিলাম। তো তান লগে লাগাইল কিন্তু। এইন তো আসলে মূলত জিন না। তানর লগে আসর করা। আসর করা। বুঝতে পারছি। আসসালামু আলাইকুম। ভালা আছইন নি আপনে? আচ্ছা, ঠিক আছে। বাবা, আপনার চরণ ধুলি আমার বাড়িত দিউক্কা বাবা। 72টা ঘন্টা আপনে আমার বাড়িত থাকউক্কা। 72 ঘন্টা কিতা? 72 বছর আপনে আমার বাড়িত থাকবা। বুঝছইন নি? আমার বাড়িত আমার বউ আর আমার ভাই আর আমি, আর কেউ নাই, বুঝছইন নি? আমি আমার সংসারো যা কই, তাই তারা হুনে বাবা। আমারে বাক্কা দিন ধরিয়া বাবা, অত জিন ভূতে সাতাইলা রে বাবা, কমরো ধরা বাবা, উফরি বাবা, আমারে কে কাদাতে খন্দি করিলিছে গো বাবা। আপনার মতো একজন বুজুর্গ বাবা যুদি আমার কান্দাত থাকে বাবা, আর কিচ্ছু লাগতো না। তাইন মারইন নি বাবা এমনে? মারতা না। তাইন এমনে বালা। ওই একজন 7 নম্বর জন যেন একটু সঙ্গী লাগে, পাগলা টাইপ। অখন কথা অইছে গি, ওই যে ফটো পাইলাম খামার আর দাদার আইতাম আমার, তারা আবার ইতা হকল জাগাত যাইন না। এমনে তো সারা দুনিয়ায় তারার যে সময় যেন মনে হয় চোখ বন্ধ অইলে যাইতা পারইন। কিন্তু তুমার বাড়িত বুঝলায় কিলা তো তারা যাইবা কি? যাইমু, যাইমু, যাইমু। মনে টানে গো বাবা, মনে টানে বুঝছি। মনে করছে আমি আপনারার লাগি বুক লইয়া আইছি। আমার মায়া মনে হয় আপনারা আমার সামনে আইয়া পড়ছইন। অতার লাগি বাবা আমার বাড়িত আপনারা যাইবা। আইউক্কা বাবা, আপনার চরণ ধুলি আমার বাড়িত দিলাউক্কা বাবা। বাবার খানি খুরাক ইতা দিয়া কন্ট্রোল করতা পারতা না, কারণ তারা তো বেশি খায়। বাবা, হ্যাঁ, এমনে মোটামুটি গরিব অইতাম পারি, কিন্তু মন কিন্তু আমার খুব বড়। আপনে খানি খুরাক লইয়া চিন্তা করবা না। আস্তা বাজার দরকার আপনারারে আইনা খাওয়াইলিমু, সমস্যা কিতা? আমি তো যাওয়ার কুন্তা নাই, আগে তারারে অনুমতি লই, তারা যাইবা নি। আপনারা যাইতা চাইরা নি তারা? হ্যাঁ? তুমার কপাল খুলি গেছে, তুমার ভাগ্য বালা। স্বয়ং আইজ পর্যন্ত ও একবারে ইতিহাস, কুনু দিন কেউর বাড়িত যাইছে তারা কইছে না। ধন্যবাদ আপনারে, ও অসংখ্য ধন্যবাদ। তে অখনো যাইতা কি না রাইতে যাইতা? খাইমু বালা, থাকমু বালা, যাইমু আমরা বালা, খানি বালা। মোটামুটি তারা বেটির ঘরর রান্দা মজা আছে। জি। আইউক্কা বাবা, আইউক্কা। যাওয়া যাইব না নি? কুনু অসুবিধা করতা না তারা? হিনো বাচ্চা কাচ্চা আছে নি ঘরো? জি না, জি না। আচ্ছা, সব সময় তুমি তুমার বউ আবার ঘরর সদস্য যেরা আছইন, সব সময় পাক পবিত্র থাকা লাগবো। আমি থাকবো বাবা, থাকবো। আচ্ছা, তে আর যাওয়া যাউক। আইউক্কা। আমারে একটু ধরো, আমারে ধরো। বাবা। তারা আমার তনু তনাই ফালাইছে। ও যে কয় মাইল দৌড়াইয়া আইছি তুমার ও খানির গেরান। জি, বুঝতে পারছি বাবা। ও আমার দাবি ধন্য বাবা। বাবা, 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 ও, বাবা, বাবা। আল্লাহ, আল্লাহ, কই জানো? ও, কই জানো, জলদি করি চেয়ার লইয়া আও। তুই চেয়ার লইয়া আও। বাবা, বাবা, বাবা। বাবা, আপনার বুজুর্গ বাবা, আপনার বাবা, বাবা, এক বাবা। ও বাবা, ও না, ও না, ও না, ও না। ও বাবা। আপনি, ইয়াল্লা। আপনি বলতা। কইরাম, কইরাম। গরু নিছি কিতা জানো নি? আমি যেবলা বুক দেওয়াত গেছি, তিন রাস্তার মুখো বুক থইছি। ও বুজুর্গ বাবা, আর ও জিন বাবা, দুইও বাবাই আমার সামনে আইয়া তারা দর্শন দিছেন। আমি তারারে দেখিয়াউ আমার মনের ভিতরে একটা এশকি আইছে, একটা টান আইছে, একটা মহব্বত আইছে। ও তারারে বাড়িত লইয়া আইরাম কইতারু। বুজুর্গ, বুজুর্গ, সালাম দেও, সালাম দেও। আসসালামু আলাইকুম, আসসালামু আলাইকুম। বাবা গো, ও বাবা, ও আমি কাঙ্গালের একমাত্র বউ বাবা, ও আমার আপনজন। ই ত্রিভুবনো আমার বউ আর এক ভাই ছাড়া কুনু আপনজন নাই গো বাবা। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সুখের হয় সংসার রমণীর গুণে। তুই বড় ভাগ্যবান। না গো বাবা, আমি ভাগ্যবান নায়, আমার ভাগ্য খুব খারাপ। বেমার আজারে আমার লগ লইলিছে। এর মাঝে কিগু হুইরে কেনে আমারে কন্যা করিলার। আমার আপন বউর গেছ থাকি আমারে আলাদা করতে কইরে বাবা। কউক্কা চাইন বাবা, আমার বউ ছাড়ি আমি আরক বেটির লগে যাইমু কিনি, যতই আমারে কন্যা করুক না কেনে। তবে বাবা, ঘুমাইলে তাইরে আমার অসহ্য লাগে, সহ্য অয় না। ও আমরা মন মন চিন্তা করছি, আমারে কেউ কন্যা করছে। কোমরো বেদনা, মাঝ কোমরো বেদনা, ইবায় চিকাইলে হবায় টান মারে, হবায় টান মারলে হবায় চিকায়। কত সমস্যা গো বাবা। তুমি চিন্তা করিও না, যেহেতু তাইন স্বইচ্ছায় তুমার বাড়িত পদধূলি দিলাইছো, ইনো আর চিন্তার কুনু কারণ নাই। তবে হ্যাঁ, তুমি বেছাব, তুমার জামাইরে একটু বুঝাই। ডাক্তরর গেছে গেলেগিউ রুগী ভালা অইযায়। ঔষধ দে, অ্যান্টিবায়োটিক দে, খাইতে খাইতে ঔষধে যে সময় কাম করা শুরু করে, তো গিয়া জ্বর ফের নাড়িত মারি ফালাই দে। তবে ইনো বেশি দেরি অইতো না, খালি রাতকে আজিরাত করার একটা ব্যবস্থা করিলাও। আজিরাত করিয়া জুয়াফো হকলতা লইলিমু, তাইন তাইনও কইবা, কুনানো গেলে তুমার বেমার কমবো, কিতা খাইলে কমবো, বুঝছো নি? তবে এর আগে তারারে পেটে পেটে তুষ্ট করা লাগবো খাবাইয়া। বাবা গো বাবা, খাওয়াইমু গো বাবা, খাওয়াইমু। এমন ভাবে তুষ্ট করিয়া খাওয়াইমু, উপরে যে হারাইতে হারাইতে যেবলা খাইতে বর গুলাইতে পারতো না, নিচে দিলে আমি আইবো বাবা। ও বাটে আমি খাওয়াইমু, কুনু সমস্যা নাই। দয়াল মুর্শিদ বিনা প্রেমের তালা খুলবো কেমনে? রসের ফুল ফুইটাছে গো প্রেমের বাগানে, ও রসের ফুল ফুইটাছে গো প্রেমের বাগান, সেই বাগানের মালিরা সদায় তারা এই পাহারা, অনুরাগের কুটল গয়না রাখে সাবধানে, ও রসের ফুল ফুইটাছে গো প্রেমের বাগানে, ও রসের ফুল ফুইটা। ফুলের বাগানে। আরে বাবা, তুমি কথাটা বুঝার চেষ্টা করো না কেনে? আপনার তো কপাল একেবারে খুলি গেছে। আমি যেবলা নানি বুক লইয়া গেছি গিয়া তিন রাস্তার মুখো রাখছি। রাখিয়া আমি আখতা দেখি কে কান্দে। ও আমার মনো অই গেল, আমি তুমারে লকার গুটিয়া কইছলাম, তারার কান্নি যদি পুষায় না, তুরা কান্দি গেছে, তারা তো কান্দবো। হাছা হাছা তারা কান্দে। আমি তো ডরাই গেলাম। সারি মুখে খালি সারা কে কান্দে, আপনারা কান্দবা না, আমি বুক কাউকা। আখতা আমি ঘুরছি না নি। চাইয়া দেখি আমি জিনে নিজে খাইরো। এবারে জিন বাবা কান্দাত বওয়াত। ও আমি মনে মনে ভাবলাম, ফুসলায় ফাসলায় যেছার লাগান তারারে মিষ্টি লাগাইয়া, সিস্টেম করিয়া, লেজত লাগাইয়া, তারারে বাড়ি এখানো লইয়া আই। এরার মতো বুজুর্গ মানুষ যদি বাড়িত লইয়া আই অই, আমরা যা কইমু তাই অইবো। ও তাহলে আমি লইয়া ইচ্ছে করি কারো। ভালা করছো। ভালা করছি না? ভালা করছো। আমার বুদ্ধি আছে না? আছে, আছে। হ্যাঁ, তুমি তাহলে কও আমার বুদ্ধি নাই। অখন এক কাম করতে অইবো। লাগা করে লিটনরে খবর দিবা। দিয়া বাজারো পাঠাই দেও। আরে এটা যা যা লাগে খরচপাতি সব তা দাও। বাবায় খাইতে অইবো, লগে জিন অগুয়ে খাইতে অইবো। বুঝা গেছে নি? আচ্ছা, আচ্ছা, আনা দিমু। আর আরো কাম করতে অইবো। ও আমার ভাইরে খবর দিতে অইবো। আর কইবা বেশি বেশি করি খানি কুড়া পাঠাই দিতো। ঠিক আছে? রাত্রে মুরুগ, এরপরে খাসির মাংস, সবতা কিন্তু বলে বলে লইয়া আয়। ঠিক আছে? আচ্ছা, হুন, ঠিক আছে। অখন আরো খান কথা। গাঁওর মানষরে কিন্তু খবর দিতে অইবো। গাঁওর মানষর কত দায় দরকার থাকে না নি? যেমন গাঁওর মানষে যে সময় হুনবা, তুমি জিন আর জিন বাবা লইয়া আইছো না নি, বুঝছো নি? গাঁওর মানুষ দৌড়াই দৌড়াই আইবা। আমরারও একটা নাম অইবো। আর মানষর যদি একটা উপকারও অয়, তাইলে তো আমরার লাগি দোয়া করবো। অয়, অয়, তা তো অবশ্যই। গাঁওর মানষর আমরা অত বড় উপকার করমু, তারা কিন্তু আমরারে বদদোয়া দিবো না, তারা তো ইটার বদৌলতে আমরারে দোয়া দিবো, বালা দোয়া দিবো। অখন তুমি কাম করতে অইবো, সেবা যত্নর কিচ্ছু কিন্তু কমতি রাখতা পারতায় নায়, বেশি বেশি করি সেবা যত্ন করবায়। লাগা করি লিটনরে খবর দেও, খবর দিয়া আইনা খরচপাতি বেশি বেশি করি বাজার থাকি আনাও, ঠিক আছে? আচ্ছা, ঠিক আছে। অখন তুমি এক কাম করো, তুমি না নি হকল সময় খালি আটার লাখান লাগি থাকিও, অউ যে বাবা আর জিনর লগে, বুঝছো নি? তারার কুনু যদি দায় দরকার লাগে, তে ঠাস করি আইয়া আমারে কইও। আচ্ছা, ঠিক আছে। আর অউ ফাঁকে আমি গাঁওত দেশর হকলরে খবর দিলাইমু। গাঁওর মানুষ আমরার বাড়ি আইবা যাইবা, আমরার বাড়ি গরম অইযিবো, বুঝছো নি? আস্তা গাঁওর মানষর মুখে মুখে খালি আমরার বাড়ির কথা থাকবো, যে আমরার বাড়ি বাবা আছে, আমরার বাড়ি জিন আছে। ও কইলার, আরো এক কথা, তুমার যে বইন নানি আপন বইন, ইগুর ঘরো তো বাইচ্চা কাইচ্চা অয় না। তুমার বইনরে আর বইনর জামাইরে খবর দেও, আমরার বাড়িত আইতো। বাবায় আর জিন বাবায় যদি একটু ফু দেইন, একটু ইশারা করইন, তে দেখবায় যে তুমার বইনর ঘরো বাইচ্চা অইযিতো পারে। বুজুর্গ পীর সাব বাবা, তুমি কও তারারে ফোন দিয়া। তুমি তো বালা কথা মনো করছো। আমার বইনগুতার আইজ অতদিন অইছে বিয়া শাদি, বাইচ্চা কাইচ্চা অয় না। এরে, আমি আমার বইনরে অখন গিয়া ফোন দিতাম। তুমি অখন যাও বাবা, তারার কান্দাত, বুঝছো নি? গিয়া দেখো তারার কুনখানো লাগে। কিন্তু আমি যাই না। দেখছো নি? দেখছো নি? তুমার গন গুষ্টির হকলটির খবর কিন্তু আমার মাথার মাঝে থাকে। কিন্তু দুঃখের বিষয় অইলো গিয়া, আমার কুনু কথা তুমার মাথার মাঝে থাকে না। তখন আর কইলায় যে কিচ্ছু আমারে। আচ্ছা, ইতা বাদ দেও। তুমার কুনগুর কিতা আছে? যাও। আমার বইনগুতার বাইচ্চা কাইচ্চা না অয় যতদিন অইছে, ইখান তো বালা, তুমার হালি, একমাত্র হালি, বা হালির উপকার করো। যাও, যাও, যাও। আমি গিয়া আমার বইনরে ফোন দিরাম, কইরাম তাই জামাই লইয়া আইতো। আচ্ছা, ঠিক আছে। আর অউ সুযোগে না নি, অউ যে জিন বাবা আর অইলে বুজুর্গ বাবা, দুইও বাবার গেছ থাকি কৌশলে কৌশলে তারার ভিতরে যা যা আছে, তালা বিকিলি। তালা আমি অগোতাই কিলতাম, আমি যাইরাম, বুঝছো? যাও, যাও, যাও। যাতে করে আমি অগোতা ব্যবসা করতাম। যাও, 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 যাও। তুমি বন্দালি যাও, বন্দালি যাও। যাও, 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 যাও। বালা করি মজা করি রান্ধো সবটা কিন্তু। যাতে আমার খোদে মতো তারা লিয়ে খায়। বাবা, ও বাবা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। কিচ্ছু হুনছিলা নি? না বা, কিতা হুনতাম? বদর ভাইর বাড়ি নু জিনর বাদশা আইছইন, আর এক বাবা আইছইন। ই কিতা কও বা, জিনর বাদশা আর জিনর বাবা অখন কিতা বাড়িত আছইন নি? ও, তারা বদর ভাইর বাড়িত আছইন। আপনার যুদি কুনু সমস্যা থাকে, তে যাউক্কা, সমস্যা সমাধান অইযিবো। আমার যত সমস্যা রে বা, আমার শরীলো অত রুমা নাই, যত সমস্যা। আচ্ছা, গেলে কিতা হাছাউ কামো আইবো নি? বউত মানুষ গেছইন, কাম আইছে, আপনারও গেলে কাম আইবো। ও বা, সমস্যা তো আরেকটা, আমার বউ এগুও আমার কথা হুনে না, সমস্যার তো অভাব নাই। সবচেয়ে বড় সমস্যা অইলো গি আমার বউয়েও আমার কথা হুনে না। ইনো গেলে কিতা ই সমাধান আমার অইবো নি? ভাইসাব, অনো গেলে সব সমাধান অইবো, বুঝছো নি? তানরে কিতা সন্ধ্যা বাদে গেলে মিলবো নি? যে সন্ধ্যা পরে পাইবা। তে আমি সন্ধ্যা বাদে। থাকো গো বাবা। অইলো, অইলো, অইলো। শান্তি থাকো। খাবার দাবার কিলা অইলো বাবা? আমার তাই বউত কষ্ট মষ্ট করি আপনারা দুইজনর লাগি খাওয়া দাওয়া আয়োজন করছইন গো বাবা। তোর বউর আত তো নায়। কিতা ইটা? জাদু। ও। তোর বউর রান্দা। জি। কি ঘ্রাণ, কি সুস্বাদু, যেমন অমৃত খাইলাম। আর চেষ্টা করছইন বাবা, তাইন চেষ্টা করছইন আপনার লাগি আর ও বাবার লাগি মজা করি রান্দা বান্দা করতা, বুঝছইন নি? তো আপনারার কুনু সমস্যা অইছে না তো? ই বাবার বেশি সমস্যা অইছে না, তাইন তো জিন বাবা, তাইন কুনু ঝামেলা অইছে না তো বা, আমরা যে মানষর খানি খাইতে। দেখলা না, কাটা গোসা বাঁচলো না, আনামত ফাইবা আর আইলো আর গেল। অয়, অয়, আস্তে আস্তে খাই দিছে। তো দেখতে বড় সুন্দর লাগছে। ইলা আজগুবি খানি তো আর সাধারণ মানষর মাঝে দেখা যায় না। তো তারও যেলা কইছে, আজকে যেলা দিছো, ওলা মুইটা মুইটা মুরগর চাও। বুঝছো নি? ডেমা চাও, খালি ডেমা চাও অইতো। ও। মুরগা বাং দিলে ইলে অইতো না, খালি ও, মুইটা। মানে মুরগা বাং দিতো পারতো না? হ্যাঁ, বাং দিতো না। মানে বাইচ্চা থাকা অবস্থায় খাওয়াই দিতাম বাবা। ঠিক আছে। আচ্ছা। আপনে খাইবা, কুনু সমস্যা নাই। আমরা তো বাংলা মাতরাম, বাংলাদেশি, সিলেটি মাতরাম, বুঝরা নি? ইতা তাইন বুঝইন, ইতা। বাহ, সব দেশর ভাষা বুঝইন। তাইনর পক্ষ থাকিও তুমার বউরে ধন্যবাদ। ও, এরে, ও কইলজারু, কইলজারু কই গেলা? জলদি করি আও। ওই না, না, বাবা, তারা কিতা কয় না। তুমার কি? কুনু অসুবিধা নেই। না, না, কুনু অসুবিধা নাই। বাবা, উঠিয়া কইরা, তুমার আত ইগু আত নায়। তুমার ইটা জাদুর আত। অত মজা কইরা অমৃত তুমি রান্ধিয়া খাওয়াইছো। তারার বুলে একবারে পেট ভরি গেছে। এখন ওই যে জিন, তাইন বুলে যে মজা লাগছে, তাইন প্রশংসা করছে তুমার। ভাবি, আপনারে অসংখ্য ধন্যবাদ। তারার পক্ষ থাকি এবং আমার পক্ষ থাকি। খুব সুস্বাদু। ইয়াল্লা, বিচি দি যে গোয়াল মাছ রানছইন। তাইন খাইছইন হকল টুকরা, আমি এখান খাইছি মাত্র। বুঝছইন? আর মুইঠা মুইঠা চাও। ইটা খুব বালা, মাগুর মাছ তুমি বিরান করছইন না নি? খুব বালা, বিরইন বা তো জোর জোর অইছে। ইয়া, আচ্ছা, ইগু গাইয়ারি দি রানছিলা না এমনে রানছিলা? আমার মায়ের আতর একটা গাইয়ারি আছিল, ওগু দি আমি রান্ধি। আপনারার যে সময় যেটা খাইতে মন চাইবো কইবা, আমরা আনিয়া খাওয়াইমুনে। কিতা কও? অয়, তা তো অবশ্যই, তা তো অবশ্যই। ও বাবা, বাবা গো, হারা দিন ধরি যা খাইরা, ইটা তো কুনু খানিও নায় বাবা। মূল খানি অইবো রাত্রে। মজার মজার খানি অকল আইনা আপনারারে খাওয়াইমু। এমন কুনু খানি নাই যা খাওয়াইতাম নায়, সব খাওয়াই দিমু। খালি গো বাবা, খাস দিলে একটু দোয়া করবা, যাতে আমার বেমারটা কমি যায় গো বাবা। ই যে হাঁফানি, কামড়ানি, চিকানি, এরপরে আমারে যে খন্নি করছে, ইতা খন্নি যেন আর কেউ করতে পারে না। আমরা জামাইবউ যেন সুখে শান্তিতে থাকতে পারি। আর অখানো একটু দোয়া করবা, বেশি বেশি করি আমরার টেকা পয়সা অইতো গো বাবা। আমরা বেশি বেশি করি টেকা পয়সা অইলে আপনারা যতবার আইবা, অতবার আপনারারে পেট পেটা করিয়া ফুলফুলা করিয়া খাওয়াই দিমু। তোর অইবো রে বেটা, তোর মন যে নরম, খালি তোর নায়, তোর বউরও, তুমরা দুইওজনর মন নরম। তুমরার যে প্রেম, ভাব, ভক্তি, বিশ্বাস, ইটা লাগের তুই খুব শীঘ্রই ধন সম্পদর মালিক অইযিবি। আফসোস, আমি দেখিয়া যাইতে পারতাম নায়। তুই আর একটা কাম করবে, একটা উফল চেং আনবে, বড় দেখিয়া মুটিয়া আনিয়া, এই নাইল্লার হাক দিয়া আর উফল চেঙ্গর চাটনি করিয়া, ও তারার লগর ভাই একজন আছইন লেংড়া, তাইন আইতা পারছইন না, ও তানরে খারিজ শরিক করতে অইবো, আর ওটা বুক দিলা। করমু গো, করমু। আপনে যা চাইবা গো বাবা, সব অইবো। কুনু সমস্যা নাই। আপনে হারা জীবন আমার বাড়িত থাকবা। আপনে কুনু দিকে যাইতা পারতা না। আপনে নিজর চউখে আমার বেমার ভালা অয় দেখবা, বা আমার ধন সম্পদর অবস্থা আপনে দেখবা। যা আছে মাশাআল্লাহ, আরো বেশি বেশি অইবো। আপনে দেখিয়া যাইবা। গুরু মিলে ঘরে ঘরে, শিষ্য মিলা বিষম দায়। বুঝতে পারছি বাবা, এরে কাম করো, ওগুলো লইয়া যাও তুমি, আর বাবার লাগি মিষ্টান্ন আয়োজন করো, পায়েস রান্ধো, যাও। যাই, যাই। ওই বাবা, বদর মুর্শিদ বাড়িত আছো নি? জি, মাসুদ ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়িত পীর মুর্শিদ আনিয়া বইরিলা বা। আমরারে দেখি খবর না, বারা মানষর কাছে খবর পাইলাম, পাইয়া অখন তুমার বাড়িত আইলাম। ইয়াল্লা, ইয়াল্লা, ভাইসাব, আপনে আমারে শরম দিবা না, খবরদার কইলাম। ও, বেশি বিপদর মাঝে পড়ি গেছলাম ভাইসাব, ঝামেলার মাঝে পড়ি গেছলাম। বুজুর্গ দুই বাবা আইছইন তো, এইন আবার বাবা নায়, এইন যে জিন, জিনর বাদশা। আর অউ জিনর বাদশার ঠিকাদার অইলো গি অউ বাবা। বেজার অইবা না ভাইসাব, আমি নিজেও নানা ঝামেলার মাঝে পড়ি গেছলাম। গাঁও দেশর কেউরে আমি কইতাম পারছি না ভাইসাব। যাই হোক, আপনে তো খবর পাইয়া আইছইন, কুনু সমস্যা নাই। আপনার যত ধরনর সমস্যা আছে, আপনে খালি বাবারে কউক্কা, সব সমস্যা কিন্তু সমাধান অইযিবো। হাছা নি, অউ নি বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বও। এ, উঠ। বও। উঠ। কান্দা মিলিয়া তোর সমস্যা কও। ভাই, কান্দা যাবা, এই সমস্যা বউক্কা, অত বউক্কা, অত বউক্কা। বও। ভাই, সমস্যা কিতা কইতা? ইয়াল্লা, ভাই, কওয়া যাইতো না, বাবা কওয়া লাগবো। বাবা কই? বাবা গো, আমার বড় দুখ। আমার বউয়ে আমার কথা হুনে না, আর খাওয়ার সময় খানিও দেয় না, আর মোবাইলর উপরে মোবাইল। খালি মাতলেও জিগাইলে কার লগে মাতরে, কয় বাপর লগে, ভাইর লগে, বইনর লগে, খালি ফোন, কুনু কথা হুনে না, খানিও দেয় না সময় মতো। বড় বিপদো আছি গো বাবা। বিরাট সমস্যা। হায় রে সংসার, সমাধান অইযিবো। তুই এক কাম কর, যে শনিবারি মরা একটা মুরুগ বার করবে তুকাই, যে খালেদি মানষে ফালাই দেয় না নি, খালেদি ভাসিয়া যায়। অউ একটা মুরুগর রাজা ফইরে, ওটা বড় ফইর লইয়া, তুই বালা করিয়া ধইয়া, তোর বউর নাকেদি খালি তুরতুরি দিবে। বাবা, গুমো ছাড়া তো আমার বউরে দিতাম পারতাম নায়। আর বাবা, গুমো দিলে তো খালি আসি দিবো, খালি আসি দিবো বাবা। ও আসি দিলে তো তুমি বাঁচি যিবায়, অটো তো ঔষধ। খালি গুমো নায়, আটতে, বইতে, হুততে, গুমো, জিতা, মরায়, হকল সময় খালি তুমি, তুমার এক কাম, তুমি খালি নাকর মাঝে ফইর দিয়া তুরতুরি দিবায় আর তাই আসি দিবো। আসির মাঝে ব্যস্ত থাকো, তুমার লগে আর মাইর দরবার করতো নায়, মোবাইলো থাকতো নায়, তাই তাইরে লইয়া আসি লইয়া ব্যস্ত থাকো। বাবা, ডেইলি কয়বার দিতাম? ডেইলি তিনবার। ফইর রাস্তা হারাইবে যতক্ষণ পর্যন্ত যায়, গিয়া যেন আটকি যায়, অনো হারাইয়া খালি কুল্লা দিবে, খালি বলা দিবে, বুঝছো তুমি? আর খালি আসি দিবো। ডরাইস না, দিতে থাকিস। যা, যা, যা। যাও, আপনে যাও, কি অইছে? হুনউক্কা, এক কাম করবা, বাড়িত গিয়া মুরগের বড় দিকে ফইর লইয়া, ভাবির নাকেদি হারাইয়া কিচ্ছা খালি কুল্লাইবা। ভাবি এসি দিতে, এসির যন্ত্রণায় তাই থাকবা ব্যস্ত। আপনার লগে আর মাইর ব্যবহার করতে পারতাম না। বাবা সহজ একটা সমাধান আপনারে দিলাইছে। আপনে যাউক্কা গি। বাবারে কিছু না, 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 টেকা পয়সা কিছু না। যা, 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 যা। আসসালামু আলাইকুম। যা, ওয়ালাইকুম সালাম, যা, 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 যা। হ্যাঁ, বাবা, আপনারা বিশ্রাম লউক্কা, দরকার লাগে আপনারা ভিতরে ঘুরে গিয়া যাউক্কা, ইটা বিশ্রাম লউক্কা। আমি একটু আমার বেগমের কান্দাত গিয়া দেখি ঠিকঠাক মতো আপনার লাগি পায়েস অথবা ক্ষীর অথবা রান্দা করা যায়। ঠিক আছে বাবা? যা। হ্যাঁ? আসসালামু আলাইকুম বাবা। আছি, কান্দাত আছি, আছি। যে সময় দরকার অইবো, আমারে ডাক দিবা। আমি ফুরুত দৌড়ি আইমু আপনার কান্দাত। ঠিক আছে বাবা? ঠিক আছে। এরে কই গেলা? ও কই গেল? উঠাই নি? এই, ই খালি তুই আফাতির লাখান খাস কিতা লাগে? মরিছি রে। পুরো ভালা করে পাইছি খাইবার লাগি, খাওয়াই না। তুমি কিতা খালি একমাত্র তো করে টেকা দিও, টেকা লও না। তারা খাওয়াই তো খাবানির কথা তুমি আগা মাথা মাথা কিতা লাগে? অতি লোভে তাঁতি নষ্ট। তোর নজর একবারে ছুটো রে। আমরা মারলে বড় ধান মারতায়, তুমি ছোট ছোট বাচ্চার আশা করতায়, বুঝছো? দুলাভাই। ভাইসাব। আপা। কই গেলা? আইছস তুই গো, বই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালাম আপা। ও, এরে, কই গেলা? তোমার হালিনু আইছে। ইয়াল্লা। আসসালামু আলাইকুম ভাইসাব, ভালা নি? ওয়ালাইকুম আসসালাম। ও তো ভালা আছি রে ভাই। ও, তুমি ভালা আছো নি? জি ভাইসাব, আপনি ভালা আছেন? ও, ভালা আছি। ও, তোমরা আরো ভালা থাকবায়। তোমরার উপকারের লাগিউ মূলত তোমার আফারে দিয়া আমি তোমার খবর দিয়া আনাইছি। জি ভাইসাব। বাবা খুব বুজুর্গ। বাবার লগে যে জিনের বাদশা, আরো বেশি বা বুজুর্গ। তোমরা তো বাচ্চা কাচ্চা অর না। হ্যাঁ? ও তুমি তাই বাবার কাছে জিগাইবা, কেনে বাচ্চা কাচ্চা অর না, বাচ্চা কাচ্চা কিলা অইবো, বাবা সব উত্তর দিলাইবা, ঠিক আছে? ওইটা তাইন সবতা কইছইন আমারে কইলা। আচ্ছা, বউ, ও ভাই, তুমি তো বড়, আমারে ডাকো। ও বলছে, তুমি ও ভাই, ও ভাই না। বাবা, আমি দেখতে কিলা ভাইসাব? দেখতে সুন্দর আছে। ও বাবা ডাক দিব, তারা আইবা, তারা ওরা দল করে উঠা। ও অন্য থেকে দেয়। তুমি বাবা, দাদা, তোমার হাতে দুইটা শান্তি হইতাম না। সমস্যা নেই। আমার হালির লগে বাক্কা দিন পরে দেখা। মজা অইবো হালির লগে। বাবা, বাবা, জিন বাবা, বুজুর্গ বাবা। বাবা, জিন বাবা কই? চক্কর, চক্কর জিন বাবা। বাবা, আগে ফুটবল খেলতো না এটা? ও মাই মাই, দেখো বা সোনা, কত লাগে দেখো, আপনি করে দি, ও দিয়েছেন কি বাড়ি দি, মাই মাই যে চটক লাগে তার চোখ। দেখ বাবা, আমার একমাত্র হালি, বড় মায়ার হালি, বুঝছেন নি? আরো আমার হালির জামাই, একটু নাদুস নুদুস আছে বেচারা। আমার হালির কথার বাবা দুঃখ একটু। বাচ্চা হয় না। ইয়াল্লা, আপনি কেমন লাগিলা, জান লাগিলা? বাবা। বাবা, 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 আরে বাবা। তুমি বও, বও, বও রে ভাই, বও। একটু দয়া করো। কষ্ট করো। সহজ। সহজ উপায়। সাদা দুবরা ঘাস পাইবে। সাদা দুবরা ঘাস। ওই, সাদা দুবরা ঘাস। তিনটা রৌনর খরা, এরপরে তিন ফুটা মধু, তিনটা এলাচ, তিনটা লং, তিনটা গোলমরিচ, এর বাদে একটা গুরুন্ডারে কাটিয়া ফলিয়া, খেসমা কলা পাতার মাঝে ফেসাইয়া, তোর বউর আউয়া মুখে ঠেউয়াইয়া হারাই দিস। বাবা, আউয়া মুখে হারাইলে ছেলে সন্তান অইবো না মেয়ে সন্তান অইবো? সহজ। তুই তোর বউরে যে সময় গুরুন্ডা খাবাইবে, ও সময় তো আ করাইবে। তোর বউর আউয়া যদি 5 ইঞ্চি হয়, তে মনে করিস মেয়ে সন্তান। আর যদি আউয়াটা 10 ইঞ্চি পরিমাণ মেলি যায়, তাইলে মনে করবে ছেলে সন্তান। আর যদি সক্ষম অইতে পারস না, তুই গোয়ালর আউলা লই যাইস। গোয়ালের আউলা বাবা? গোয়ালর কথা কইছি, মানে গরুর ডাক্তার, বুঝছো নি? আউয়া মেলাই মেলাইয়া তারা যে ওষুধ খাওয়ায়, তারার একটা অভিজ্ঞতা আছে। তারা ওরা, এর বাদে দেখুন আজ রাত করিয়া রাইত কিতা হয়। ওখানে আর কিছু কইতা না বাবা? না, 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 না। তারা কিতা করতো বাবা? তারা এখন তারা বিশ্রাম করো, বিশ্রাম করো। এখানে বিশ্রাম করতো? এখানে। ওইখানে? তারা বিশ্রাম করতো। লোক বলি। আচ্ছা, না, আও ভাই, আও, আও ভাই। ওই বলি। ছেলে সন্তান, ছেলে সন্তান। সাবাস, সাবাস। Bye bye. বিরাট প্রভু ভক্ত, খুব সময় আদর করে। এই যে দুই তিন ওয়াক্ত খানি দে দে, অখন কত অইছে? ও ভাই, ইনো ভালা লাগে না, ওই বাতাস খাই দিও। ইনো মুয়া বন্ধ। সবুর কর, ধীরে ধীরে খাই আর খোদার লাগাল পাই। হ্যাঁ। আর বেশি না। ছেলে সন্তান, মেয়ে সন্তানের বাবা অইবা তুমি। বুঝো, আমার ভাইরা, তোমারে মূল বিষয়টা বুঝাই কই। নিজে বাবা অকল, বেশিরভাগ বুজুর্গ বাবা। আমি বউ দেওয়াত গিয়া বাবা অকলরে পাইছি। একজন জিন বাবা, আর একজন অইলো গিয়া মানে বুজুর্গ বাবা। ঠিক আছে? তুমি দেখাই যেত। আমরা তো থাকতে থাকতে খাওয়া দাওয়া, তোর বাচ্চা কাচ্চার মুখ দেখে যাইতে গিয়ে পারো। ইনশাআল্লাহ। বুঝছি ভাইসাব আপনার কথা। ডাক্তারে তো কইলো সম্ভাবনা নাই, ইটা বউত কষ্ট মষ্ট অইবো, ডাক্তারে কইছে। ডাক্তারর লগে তুমি ইলা বুজুর্গ মানষরে মিলাইলে তো অইবো না, বুঝছো নি? ডাক্তার কোন ডাক্তারে তোমারে কইছে, বেদিন না দিনের ডাক্তার, ইটা তো আমি বুঝলাম না। তারা তো সাব্যস্ত দিনের মানুষ, বুঝছো নি? আল্লাহ রসুল চিনে, জিন একজন, বুঝো না, সরাসরি জিন। জিন কিতা ডাক্তারর লগে তুমি মিলাইলে অইবো? হ্যাঁ? ঠিক আছে, জিনের লগে তো ডাক্তার মিলতো না। হ্যাঁ, জিন তো জিন। জিনের মাঝে অইলো গিয়া নানান ধরনের কলা কৌশল থাকে। জিন অইলো গিয়া উপরি জিনিস জানে বালা, আধ্যাত্মিক স্তরের অনেক বিষয় আছে, তাত্ত্বিক স্তরের অনেক বিষয় আছে, জিনে বশ করে রাখতে পারে। ঠিক আছে? ঠিক আছে ভাই। 1000 বছর পরে কিতা ঘটবো, 1000 বছর পরে কিতা ঘটবো, আগে কিতা ঘটবো, পরে কিতা ঘটছে, সবটা কিন্তু জিনে কইতে পারে। কইতে পারে না? ঠিক আছে। জিনের এমনও ক্ষমতা আছে, হে যদি চায়, তোমার বউর বায়দি ওলা চাইবো, তোমার বায়দি ওলা চাইবো, চাইও কইতে পারবো, তোমার বউর পেটো কত বছর পরে বাচ্চা আইবো। ঠিক আছে? ঠিক আছে। ও অইলো গিয়া মূলত জিনের কেরামতি, বুঝতে অইবো রে ভাই, বুঝছো নি? সবটা বুঝছি ভাইসাব। বাবায় জানে কিতা কিতা নাম কইছইন, ওটা ফাউরি লিছি আমি, ওটা লাগি কইতাম লেখা দিলাইলে খাতার মাঝে ভালা অইলো। ইয়াল্লা, আইছো রে ভাই, জিরান লও। তাইন তো কইছইন, রাইত আবার হাজিরাত বইবা। তখন হকলতা জিকাই লিবায় না, বুঝছো নি? খাতাত কুনটা লেখি লিবায় না, আমি খাতা কলম দিমু না। এরে, ও তোমরা দুইটা মানষর কথা চিন্তা করিয়া, খালি তোমরা দুইটা মানষর কথা চিন্তা করিয়া। আমরাও তো আছি, হ্যাঁ? আমরা তো ছেলে সন্তান অখন নিতাম না, আমরা পরবর্তী সময়ে নিমু। তোমরা তো ছেলে সন্তান নিতায় কইরায়, তোমরা তো অইলো না। চাইলে তো তোমরা নিতা পারতায়। ও, তুমি তো খালি নিবায় নিবায় কইয়া কত বছর গেছে কি? যাও, নিমুনে। অখন নেতার অইতো নায়। ভাই এগু আছে, আমি আছি। আমার বড় হিসাবে তো বিয়া করলাম না। ওরা তো ওটা বুঝতে না, আমরা পরিবারের মাঝে এমনি একটা ফেস লাগি গেছে। আমি ফুরুইয়া বিয়া করছি, আমার বড় ভাই বিয়া করছি না। এগু তো বুঝতে অইবো। আমরা সিস্টেমটা আলাদা। তোমরা তো সিস্টেম আলাদা নায়। তোমরা তো বেমার, তোমরা তো এমনি অর না। অইছে, অখন অত মাত মাতিয়া লাভ নাই। হুন গো বইন, এখান করলে দুর্ভাগ্য কাম অয়, বুঝছস নি? তুই যেলাখান নানি হুজুরে কইয়া দেইন নানি, আমরা কিতা বুজুর্গ বাবায় যেলাখান কইলেন, ওলাখান করিস। বউত বালা বাবা, বুঝছস নি? ইতা আমার মুখ দেখিয়া নানি আরো বউততা কইলিছইন, বুঝছস নি? ও দেখছইন তোরে আমরা কইলাম নি, বুলে তোর তো অয় না যে, হ্যাঁ, ঠাস করি তোর মুখ দেখিয়া কইলিছইন। এই তো, এটা বিশ্বাস করা লাগবো। আচ্ছা, হুনো, তুমি তান বইয়া গফ করো, আমি তাইরে লইয়া হুন্দালেদি যাই। আচ্ছা, যাইবা নি, আরো কথা কইলাই। কার্যকরী কথা তো কোনো কইলো না। মূল বিষয় অইছে কি, ইয়াকিন রাখতে অইবো বেশি করি। একমাত্র আমার তো কন্যা কইলা কি গো, কি গো, তোর বইনের কান্দা থাকি চাইরা আমারে জোর করি লই যাইতো কি? ও গো বইন, টুনগুর জানা বুঝছস নি, শকুনর লাখান চউখ পড়ছে। তোর দুলাভাইরে নানি, ও মানে, তাইন আমার একটা একটা নানি লাগে, তোমার মাত কথা সহ্য করতে পারে না, আমার মাত কথা তো আমার বিষ বিষ লাগে, বুঝছস নি? কি গিয়া কন্যা করি লিছে, বুঝছস নি? আচ্ছা, কছাইন, ও কোন খরাফর ঘরো খরাফে, তানরে কন্যা করলো, হ্যাঁ? আমার কান্দা থাকি চাই তানরে নিতো কি? কিন্তু ও বাবা, বাবা বাড়িত আওয়ার পর থাকি তোমার বইন আমার ভালা লাগে, ওই যে আসলে আমার ভালা লাগে, যে সুন্দর লাগে, চিট লাগে, চিট লাগে। ও লাগি কইরাম, তোমরা জামাই বউর মাঝে মহব্বত বাবা বাড়াই দিলাইবা, ঠিক আছে? তবে যে জিনিসটা করতে অইবো, মানে তোমরা সব সময় ইয়াকিন রাখতে অইবো। একমাত্র খালি তোমরার কথা চিন্তা কইরা, আর গাঁওর মানষর কথা চিন্তা কইরা, খালি আমার কথা একলা না, তোমরা হকলর কথা চিন্তা কইরা, হারা দিন খালি তারারে খাওয়াইতে আছি, খালি খাওয়াইতে আছি। হাজার হাজার টেকার খানি তারারে খাওয়াইছে। ঠিক আছে? ঠিক আছে। তারা খায়, খাইবো তো। তারার উপরে তো উফরি লাগায়। আর যা মনে হয় তাই খাইতে, আস্তা ঘর খাইতে পারবো। আস্তা দুইটা মুরগি দিছি গো বউ, খাইলিছে। এবারে তাইন বড় গোয়াল মাছ আছো, আনছিলা। এবারে কিতা কিতা মাছ আনছিলা? সব খাইছে, সব খাইছে তারা। সব খাইলিছে। যাও, তুমি তাই যখন ইয়া করো, বিশ্রাম নেও। আচ্ছা, ঠিক আছে। আমরা আছি। কোনো সময় তুমি যাও তোমার বইনের লগে। যাও, কাম কাজ করো। মজা মজা রান্না বান্না করো। ও বাবা, এরা আর চিন্তা নাই, তুমি ছেলে সন্তান বা মেয়ে সন্তানের বাবা অইবা। ভাইসাব, অখন আমারও যে ভালা লাগে আমার বউরে। হ্যাঁ। কাম করে। হ্যাঁ, হাইয়া হামাই তো চটক লাগি গেছে। লাগি গেছে। কিতা রে, কষ্ট নি? হারাটা দিন আমার ভাইয়ে আমার দোকান থাকি সামান আনাইছে। ও বিস্কুট, ও চা পাতা, ও দেও দুধ, হারাটা দিন খালি দেওয়াত আছলাম। অনে কিতা বুলে, ওটা সবজি আনো। কুবাড়ির কোন বাবারে আনছে? যদিও আমি ইতা কুসংস্কার বিশ্বাস করি না, তার দেখি কিতা কোন বাবারে আনছে, গিয়া দেখি। যত সব তামশা। তুই যা ভিতরে নাকি? ভিতরে। বদর কই? বদর? ভাইসাব। ও ভাইয়া। ইয়াল্লা, ভাইসাব, ভাইসাব, তুমি আইছো? বয়, দোকানো আইছি। কিতা গো, ভালা আছো? বও, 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 বও। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ভালা নি? জি ভাইসাব। কিতা গো, ভালা আছো? জি ভাইসাব। আচ্ছা, আচ্ছা। কইবা, তোমার কিতা বাবা না কে আইলো যে, ইনতান কই? আচ্ছা, আছো তো, কোনো সমস্যা না ভাইসাব। হারা দিন যে খানি গুড়া আনাই খাওয়াইছি, একমাত্র বাবারে খাওয়াইছি। ওই, আমি বুঝছি, তুমি যে বারবার যে ফাটাইরায়, ও চিনি, দুধ, চা পাতা, বিস্কুট, বন, যত যত যা লাগে, তুমি তো আমারে মোটামুটি খেয়ে দিছো না। যা কইছো সারাও তো দিছি না, সমস্যা আছে কোনটা? কমতি তো নাই। না, না, কোনো কমতি। আমারে ফোন দিয়া কইছো সবজি লাগবো। বাজারেও গিয়া যত জাতর সবজি পাইছি, মোটামুটি লইয়া আইছি আমি, সামান। ভালা করছো, ভাই, খুব বেশি ভালা করছো। হ্যাঁ। বাবার লগে আর জিন বাবার লগে দেখা করিলাম, এরপর তোমার মনটা শান্তি অইছে বলে। কই আছো? জিন বাবা, ও বুজুর্গ বাবা, জিন বাবা, ও অইলো গিয়া জিন বাবা, আর ও অইলো গিয়া বুজুর্গ বাবা। ও অইলো গিয়া জিন বাবা। হ্যাঁ। আর এইন অইলা গিয়া বুজুর্গ বাবা। ওরে ও ভাইসাব, ও তুমি এক কাম করো, হারা দিনে তুমি দোকান থাকি আইছো ভাইসাব, তোমার লগে তো তারার দেখা অইছে না, তুমি বাবা দুইজনরে সালাম করো ভাইসাব, মন থাকি সালাম করো, একবারে দিল থাকি সালাম করো, করো, করো। জি ভাইসাব, একজন অইলা গি বুজুর্গ বাবা, একজন অইলা গি জিন বাবা। সালাম করো। ভালা অইবো। একজন অইলা গিয়া বুজুর্গ বাবা, আরেকজন জিন বাবা। জি। দুইও বাবারে সালাম করতে অইলে তো আমার উজুর দরকার আছে। হারা দিন দোকানদারি করছি তো, উজু আমার নাই। এক কাম করো, দুইও বাবারে আমার রুমো লইয়া আও। তারারে ঠিকঠাক মতো সালাম করমু। সবতার বাদে সালামটা তো সহি অইতে অইবো। বুজুর্গ বাবা, জিন বাবা, আইও, আমার ঘরে দি লইয়া আও। ও, ঠিক আছে। বাবা দুইজন, আপনারা এক কাম করউক্কা, আমার ভাইসাবর ঘরে দি আইউক্কা। ভাইসাবে সহি শুদ্ধ সালাম আপনারারে করবা। না। না। না কেনে? কিওর না? না কেনে? আমার একমাত্র বড় ভাইসাব। ও বড় ভাইসাবর লগে আমি ঠিকই আছি। আমার বড় ভাইয়ে নিজে বিয়া না করিয়া আমারে আগে বিয়া করাইছে। ওই যে ঘর, বাড়ি, দুয়ার, সবতা দেখরা, ইতা সব আমার বড় ভাইর গুনে। এক দোকান আছে আমার বড় ভাইর দোকান, ওই বাজারো, ও দোকান দি মূলত আমার সংসারটা চলে। না করতে পারতো না। আপনারা আউক্কা। না, না, আমার, না, না, না। আউক্কা বাবা। আউক্কা বাবা। না, বাবা, কি বাবা? আউক্কা। আউক্কা। ও ভাই। আমার ভাই অইলো গিয়া গন্ডমূর্খ, আর তুমি তার বউ অইলা গিয়া বড় গন্ডমূর্খ। তোমরা দুইওটা মানষে কুসংস্কাররে বিশ্বাস করিয়া কুসংস্কারে আচ্ছন্ন অইয়া বই থাকছো। এরদায়ও তুমি তাইন অউ সিটার বাটপার চুর অতারে বাবা কইয়া আস্তা গাঁওটারে তোমরা মাথাত তুলি ফালাইছো। বিয়ান্ত বেলা ও দুইওটা মিলে আমার টেকা 2 লাখ চুরি করছে। এরে, তুমি নু কইলায় জিন বাবা, বুজুর্গ বাবা, তে ইতা কিতা চুর বাটপার? আমি জানতাম নি। আমি বেটা বেমারি মানুষ। আমি মনে করছি আমারে মনে হয় অন্য কেউ করি দিছে। তুমিও তো অখান বিশ্বাস করছো। আমি তো ভাবছি মনে হয় ইতা জগতো আছে। ইতা যে কুসংস্কার, ইতা যে বিশ্বাস করা যাইতো না। আমি তো জানতাম না। এই দুইজন যে চুর আর বাটপার, ইখান তো আমি জানতাম না। আমি বেটা বেমারি মানুষ। যে যেখান কয় অখান আমি হুনি। আমার ইখানো দোষ কিতা? তোর মতো বেমারি মানুষ আছে দেখিও, কুসংস্কারে বিশ্বাসী মানুষ আছে দেখিও, অউ ধরনর ভন্ড অকল বাবা হিসাবে স্বীকৃতি পায় আমরার সমাজো। আর তোরে আমি কইলাম, অখনো সময় আছে, ভালা একজন ডাক্তার দেখা। এই ধরনর কুসংস্কার লইয়া পড়ি থাকিস না। আর এরার ঠিকানা